We are discussing about the loops. We are discussing about the loops and loops law manam. We have seen different types of loops and while, do while and for loop. Do while అనేది at least ఒకసారి ఎగ్జిక్యూట్ కావాలి whether condition is right or wrong. ఒకసారి మాత్రం ఎగ్జిక్యూట్ కావాలి అన్నప్పుడు we will use do while situation. Minimum one time execute kavali even if the condition is false annapudu we will use do while. But general ga C programming lo gaani even ekkada kuda we use more and more about for loop. Manam C kante kuda ekkuva will be using for loop. So for loop lo vaadtam ee loops annapudu gurtu pettukovalsindi entante మేజర్ గా లూప్ ఒక వేరియబుల్ ఇస్తున్నాము. ఆ వేరియబుల్ ఇనీషియలైజేషన్ ఎక్కడ స్టార్ట్ చేస్తున్నాము అనేది ద ఫస్ట్ పాయింట్. రెండోది ఎక్కడ ఎండ్ చేయాలి, దట్ ఈస్ ద కండిషన్. నెంబర్ త్రీ ఎంత చేంజ్ రావాలి, ఈచ్ స్టెప్ లో ఎంత చేంజ్ ఉండాలి అనేది థర్డ్ పాయింట్. సో ఇనిషియలైజేషన్, కండిషన్, చేంజ్ ఇంక్రిమెంట్ ఆర్ డిక్రిమెంట్, దిస్ ఇస్ ఈ మూడు మనకు ఒక క్లారిటీ వస్తే లూప్స్ విల్ బికమ్ వెరీ వెరీ ఈజీ for all of us. Now let us say so in the last class I also showed you how to debug a program. Ante program lo variables ela maarutunnayi enti chudali. Konje pedda programs vachinappudu manaki ekkada tappu poyindi, ekkada tappu pothundi anedi manaku ardham kavali ante the debugging. ఇంకో మాటలో ట్రేసింగ్ అంటారు. ట్రేసింగ్ ద ప్రోగ్రామ్ ఇస్ వెరీ వెరీ ఇంపార్టెంట్ అండ్ వెరీ వెరీ యూస్ఫుల్ ఫర్ ఆల్ ఆఫ్ us. Now let us try some more programs. We'll spend more bit of time in loops because they are very very important for every programming, not only C but whatever programming you take, these are the most important things. So today we will take some simple programs. So let me jump there. Okay, so I gave some name to it and let us now my intention is we want some output something like this. 1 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
This is a multi-line comment. Single line comment already we have seen, double slash. This is multi-line comment. So first line lo oka one ravali, second line lo two ones ravali,
थर्ड लाइन लो थ्री वन्स रावाली फोर्थ लाइन लो फोर वन्स रावाली फिफ्थ लाइन लो फाइव वन्स रावाली इतलागा लाइन नंबर बेरुगुतुन्न कोद्दी वन्स पेरगाली सो दीनि मनं एट्ला लॉजिक एला रायालो आलोचिंचंडी एट्ला चेयोच्चु ఇక్కడ ఒకటి ఏంటంటే మనం ఒక ఒక లూప్ తీసుకుంటే ఫస్ట్ లైన్ ఒక నంబర్ i అనుకుంటే i is equal to 1 ఫస్ట్ లైన్ i is equal to 2 సెకండ్ లైన్ i is equal to 3 థర్డ్ లైన్ i is equal to 4 ఫోర్త్ లైన్ i is equal to 5 ఫిఫ్త్ లైన్ i is equal to 6 సిక్స్త్ లైన్ ఒక లూప్ తీసుకుంటా ఇక్కడ ఏంటంటే ఇంకో లూప్ కూడా అవసరం ఎందుకంటే ప్రతి లైన్ లో मल्ली आ नंबर ऑफ टाइम्स प्रिंट चेयाली सो रो ओक लूप एमो रो कोसम इंको लूप एमो आ रो लो कॉलम कोसम सो इकड़ा टू फॉर लूप्स तीसुकुंटाम मनम लेकपोते टू लूप्स तीसुकुंटाम नाउ लेट अस सी दिस प्रोग्राम हैश इंक्लूड stdio.h void main so nenu rendu for loop lu iskunta antunnan kabatti rendu variables i comma j nenu prati sari naaku repeat kavalsina statement entante ye repeat kavalsina statement em cheppandi naaku print number 1 print 1 ante adokate repeat kavali ippudu nenu na program statement okate 1 anedi double quotes lo untadi adi repeat kavali etla repeat chestanu anedi na loop variables etla manipulate chestuntanu ane danni depend ay untadi so ippudu for loop kavali anukunnam enduku ante okate emo rows ki okate emo columns each row lo number of columns each row lo first em isthunnam first row column i i is equal to 1 daggara start avutunnam manaki ni rows unnai total ga 6 rows unnai i less than 7 iyochu ledha i less than or equal to 6 iyochu time i will be incremented by 1 దానికి i is equal to i plus 1 రాస్తాము లేదా i plus i plus రాయొచ్చు plus plus i కూడా రాయొచ్చు దానికి ఈ తర్వాత రెండింటి మధ్య డిఫరెన్స్ ఏంటో చెప్తాను సో i is equal to i plus 1 కి షార్టర్ ఫామ్ ఏంటంటే i plus plus లేదా plus plus i పోస్ట్ ఇంక్రిమెంట్ ప్రీ ఇంక్రిమెంట్ అంటారు ఇది అయిపోయింది ఇట్స్ ఓకే ప్రతి ఇప్పుడు i is equal to 1 అనుకుందాం i is equal to 1 అనుకున్నప్పుడు మళ్ళీ ఇంకో ఫర్ లూప్ తీసుకొని j కాలమ్స్ అది 1 దగ్గర నుంచి స్టార్ట్ అవుతది ఎక్కడ వరకు వెళ్ళాలి ఫస్ట్ రో లో 1 కాలమ్ సెకండ్ రో లో 2 కాలమ్స్ థర్డ్ రో లో 3 కాలమ్స్ ఫోర్త్ రో లో 4 కాలమ్స్ ఫిఫ్త్ రో లో 5 కాలమ్స్ సిక్స్త్ రో లో 6 కాలమ్స్ అంటే ఈచ్ టైం j ఎంత వరకు వెళ్తది 1 నుంచి స్టార్ట్ అయ్యి 6 కాలమ్స్ ఆ 6 కాలమ్స్ ఈచ్ రో లో ఫస్ట్ రో లో 1 వరకు రో 1 1 సెకండ్ రో లో 2 టైమ్స్ వెళ్తది 2 టైమ్స్ వెళ్తది అంటే ప్రతిసారి కూడా j అనేది లెస్ దన్ ఆర్ ఈక్వల్ టు i రో నంబర్ ఎంత ఉంటే అంత వరకు వెళ్తది రో నంబర్ 1 అయితే 1 వరకు వెళ్తది రో నంబర్ 2 అయితే 2 వరకు వెళ్తది రో నంబర్ 3 అయితే 3 వరకు వెళ్తది అట్లాగా మన రో నంబర్ ఎంత వరకు ఉంటే అన్ని సార్లు వెళ్తది ఇంక్రిమెంట్ యాస్ యూజువల్ గా ఓన్లీ 1 సర్ కెన్ యు రిపీట్ అగైన్ యా ఇప్పుడు మనం ఈచ్ రో తీసుకుంటున్నాం ఈచ్ రో లో మనకి ప్రింట్ అనేది ఎన్ని సార్లు రావాలి ఫస్ట్ రో లో ఒకసారి రావాలి సెకండ్ రో లో 2 టైమ్స్ రావాలి థర్డ్ రో లో 3 టైమ్స్ రావాలి అంటే
ఈచ్ రో లో ఆ రో నంబర్ ఎంతో అన్ని సార్లు రావాలి రో నంబర్ మనం దేంతో చెప్తున్నాం ఐతో ఐతో చెప్తున్నాం కాబట్టి మనకి ఎన్ని సార్లు ఎగ్జిక్యూట్ కావాలి జే అనేది ఈ జే అనేది ఇంక్రిమెంట్ కావాలి 1 నుంచి ఐ వరకు రావాలి సో ఇప్పుడు ప్రింట్ ఎఫ్ 1 चला सिंपल प्रोग्राम बट दी अर्थम चुस्के मन ईजी अवतदी मलोकसार मैं अटे प्रोग्राम रन तरह मल्ल एक्सप्लेन सारी आउटपुट चूदा सेव बिल्ड एंड रन అవుట్పుట్ ఏమొచ్చింది స్లాష్ ఉంది బయట మా స్లాష్ అంటే నెక్స్ట్ లైన్ కోసం సార్ థాంక్యూ సార్ థాంక్యూ థాంక్యూ ఒకే లైన్ లో వచ్చాయి మొత్తం ఒకే లైన్ లో వచ్చాయి నాకు అట్లా రాకూడదు ప్రతి రో వేరే దాంట్లో రావాలి అవునా ప్రతి రో వేరే దాంట్లో రాటే ఒక రో అయిపోగానే ఇప్పుడు ఐ అనే రో అయిపోయింది ఐ అనే రో సారీ ఒక కాలం అయిపోగానే నెక్స్ట్ రోకి వచ్చేటప్పుడు జే లూప్ అయిపోగానే వచ్చేటప్పుడు అది see first row 1 second row 2 ones third row 3 ones fourth row 4 ones fifth row 5 ones sixth row ledu 1 le enduku anukunte manam ask kuda pettukochu ante kontha mandi muggula meeda interest untadi kada c lo muggulayataniki kuda సీతో కూడా ముగ్గులేయచ్చు మన ఇష్టం ఇప్పుడు ఈ ప్రోగ్రామ్ ని మళ్ళొకసారి మనం అర్థం చేసుకోవడానికి ట్రై చేద్దాం ఇక్కడ ఈ ప్రోగ్రామ్ లో పెద్ద లాజిక్ ఏం లేదు పిల్లలు ఇక్కడ రెండు వేరియబుల్స్ ఎట్లా మారుతున్నాయి అనేది మనకు అర్థం కావాలి ఈ కాన్సెప్ట్ అర్థమైతే నెక్స్ట్ అరేస్ మల్టిప్లికేషన్ ఎరేస్ ఎడిషన్ మనకు చాలా ఈజీగా అర్థమవుతుంది ఎందుకంటే ఎరేస్ లో 2 డైమెన్షనల్ ఎరేస్ ఉంటాయి కాబట్టి అక్కడ కంపల్సరీ 2 ఫర్ లూప్స్ మనం వాడతాం సో ఇప్పుడు దీన్ని ఒకసారి మీరు జాగ్రత్తగా వినండి మళ్ళీ అయిపోయిన తర్వాత డౌట్లు ఉంటే ఈ ప్రోగ్రామ్ ని మనం మళ్ళొకసారి చూద్దాం ఇప్పుడు దీన్ని నేను డీబగ్ చేయాలి అంటే ఐ హావ్ టు స్టార్ట్ ఇట్ ఇన్ ఏ ప్రాజెక్ట్ ఓకే సో ఇది మన ప్రోగ్రామ్ రైట్
I'm going into debug. Debug Windows. చూడండి మనం స్టెప్ బై స్టెప్ వెళ్దాం. ఐ వాల్యూ జే వాల్యూ 0 and 16 ఉన్నాయి. యాక్చువల్ గా అది గార్బేజ్ వాల్యూస్ అవి మనకు తెలుసు. సో ఇంకా మనం ఇనిషియలైజ్ చేయలేదు కాబట్టి అవి వాల్యూస్ ఆ రెండే వాల్యూస్ మనకి. సో ఫస్ట్ స్టెప్ ఏమైంది, ఐ వాల్యూ 1 అయింది అంటే ఫస్ట్ రోకి వచ్చాం మనం. ఐ వాల్యూ 1 అయిన తర్వాత కండిషన్ చెక్ చేస్తారు ఏమని, ఐ లెస్ దాన్ 6 అని. 1 less than 6 ట్రూ కాబట్టి కింద జే ఇస్ ఈక్వల్ టు 1 అని ఇచ్చాం. 1 నుంచి స్టార్ట్ ఫస్ట్ రో కాబట్టి ఎక్కడ వరకు వెళ్ళాలి, అది 1 వరకే వెళ్ళాలి, ఇది వరకు వెళ్ళాలి. సో జే ఇస్ ఈక్వల్ టు 1. సో ప్రింట్ ఎఫ్ ప్రింట్ అయిపోయింది. నెక్స్ట్ ఏమవుతుంది, జే వాల్యూ 2 అవుతుంది. ఒకసారి అది ప్రింట్ అయిన తర్వాత జే వాల్యూ 2 అవుతుంది. 2 అయిన తర్వాత మళ్ళీ కండిషన్ చెక్ చేస్తుంది, 2 less than or equal to ఐ. ఐ వాల్యూ అంత 1, 2 less than or equal to 1 ఫాల్స్ కాబట్టి ఆ లూప్ లోంచి బయటకు వచ్చేసి ప్రింట్ చేస్తుంది, న్యూ లైన్ చేస్తుంది, నెక్స్ట్ పైకి వచ్చేస్తుంది మళ్ళీ కంట్రోల్. నా ఐ ఇస్ ఈక్వల్ టు 2 అవుతుంది. మళ్ళీ 2 less than or equal to 6 ట్రూ కాబట్టి కిందికి వస్తుంది. మళ్ళీ జే ఈజ్ ఈక్వల్ టు 1. మళ్ళీ 1 less than or equal to 2 బికాస్ వి హావ్ గివెన్ ద కండిషన్ జే ఈజ్ లెస్ దెన్ ఆర్ ఈక్వల్ టు ఐ ఈజ్ ద మన కండిషన్. సో సెకండ్ రో కాబట్టి జే 1 కాబట్టి అది ట్రూ కాబట్టి కిందికి వెళ్ళి ప్రింట్ చేస్తుంది. మళ్ళీ జే వాల్యూ విల్ బికమ్ 2. అమ్మా నెట్ ఏమన్నా ప్రాబ్లం ఉందా అమ్మా? స్క్రీన్ అయితే షేర్ అవుతుంది. సో ఇప్పుడు మళ్ళీ జే ఇస్ ఈక్వల్ టు 3 అవుతుంది. 3 అయిన తర్వాత జే అనేది ఐ కంటే గ్రేటర్ ఉంది కాబట్టి కండిషన్ ఫాల్స్ కాబట్టి నెక్స్ట్ మళ్ళీ లూప్ టర్మినేట్ అయిపోయి మళ్ళీ ఐ లోకి వస్తుంది. ఐ 3 అవుతుంది. మళ్ళీ జే 1 అవుతుంది, ప్రింట్ అవుతుంది. జే 2 అవుతుంది, ప్రింట్ అవుతుంది. జే 3 అవుతుంది, ప్రింట్ అవుతుంది. జే 4 అయిన తర్వాత లూప్ బ్రేక్ అయి నెక్స్ట్ లైన్ కి వస్తుంది. మనం స్లాష్ అని ఇచ్చాం కదా, న్యూ లైన్ ప్రింట్ అవుతుంది. మళ్ళీ ఐ ఈజ్ ఈక్వల్ టు 4 అవుతుంది. మళ్ళీ జే స్టార్ట్ 1 2 3 4 5 బ్రేక్, మళ్ళీ న్యూ లైన్ ప్రింట్ అవుతుంది. మళ్ళీ ఐ ఈజ్ ఈక్వల్ టు 5, మళ్ళీ జే స్టార్ట్ 1 2 3 4 5 6 అవుతుంది. 6 దగ్గర బ్రేక్ అవుతుంది. మళ్ళీ ఐ ఈజ్ ఈక్వల్ టు 6, జే 1, జే 2, జే 3, జే 4, జే 5, జే 6, జే 7 బ్రేక్. నౌ ఐ ఈజ్ ఈక్వల్ టు 7. ఐ ఈజ్ ఈక్వల్ టు 7 ఇస్ నాట్ యాక్సెప్టబుల్ బికాస్ ఐ షుడ్ బి లెస్ దెన్ ఆర్ ఈక్వల్ టు 6. సో ప్రోగ్రామ్ బయటకు వచ్చేస్తుంది. So, if you see, so this is now, any doubts in this? అంటే ఎట్లా మనం, అంటే ఇది మనకు ఐడియా రావాలి. ఒక రెండు వేరియబుల్స్ తీసుకొని ఇట్లా మనం మానిపులేట్ చేద్దాము అనేది మనకు ఒక దాన్నే లాజిక్ అంటారు, దాన్నే ఆలోచించడం అంటారు.
ప్రాబ్లమ్ సాల్వింగ్ అంటారు. అంటే ఒక వాల్యూ ఇట్లా ప్రింట్ కావాలి అంటే నేను లూప్స్ ను ఎట్లా వాడుకోగలుగుతాను, ఓ రెండు వేరియబుల్స్ తీసుకొని ఆ రెండు వేరియబుల్స్ ని ఎట్లా వాడుకోగలుగుతాను అనేది మనం ఆలోచించాల్సిన విషయం. ఈ ఆలోచన ఎట్లా రావాలంటే నేను చెప్పలేను, ఇది మనం ప్రాక్టీస్ చేస్తూ ఉంటుంటే, డిఫరెంట్ ప్రోగ్రామ్స్ చేస్తుంటే మనకి వస్తుంది. ఎనీ డౌట్? అంటే ఐలు జేలు ఎలా వాడుతున్నాం అనే దాని మీద. ఓకే, ఇప్పుడు నాకు ఇది ఒక లాజిక్ చెప్పండి, నేను ఒక ప్రోగ్రామ్ ఇస్తాను మీకు ఇంత ముందు లాగానే. 1 2 ఈ అవుట్పుట్ రావాలి అంటే మనం ఏం ప్రోగ్రామ్ రాయాలో ఒక్కసారి మీరు ఆలోచించండి. రెండు ఫర్ లూప్లని ఎక్కడి నుంచి స్టార్ట్ చేయాలి, ఏం చేయాలి? ఇప్పుడు ఇందాకలా ఏదో కాన్స్టెంట్ తీసుకొని ప్రింట్ చేస్తాను, ఇప్పుడు నాకు అట్లా ప్రింట్ లేదు. ఫస్ట్ రోలో 1 ప్రింట్ కావాలి, సెకండ్ రోలో 2 ప్రింట్ కావాలి, థర్డ్ రోలో 3 ప్రింట్ కావాలి, ఫోర్త్ రోలో 4 ప్రింట్ కావాలి, ఫిఫ్త్ రోలో 5 ప్రింట్ కావాలి, సిక్స్త్ రోలో 6 ప్రింట్ కావాలి. మీరు నాకు ఆలోచించి చెప్పాల్సింది ఏంటంటే, ఫస్ట్ రోలో వాల్యూ 1 ఉండేది ఏంటి, సెకండ్ రోలో 2, థర్డ్ రోలో 3, ఫోర్త్ రోలో 4 ఉండే వాల్యూ ఏంటి, అయ్యా జయా? ఐ వాల్యూ ఏముంటది? ఫస్ట్ రోలో 1 ఉంటది, సెకండ్ రోలో 1 ఉంటది. సెకండ్ రో లో ఐ వాల్యూ 1 ఉంటదా? 2 ఉంటది. 2 ఉంటది. థర్డ్ రో లో 3 ఉంటది, ఫోర్త్ రో లో 4 ఉంటది. కాబట్టి ప్రతిసారి ఇది ఏం మారదు, ఇది ఇట్లానే ఉంటది. ఐ ఇస్ ఈక్వల్ టు జెడ్ కాదు, మన ప్రింటింగ్ ఏం మారలే, నంబర్ ఆఫ్ టైమ్స్ ఏం మారలే, ఓన్లీ ఏం ప్రింట్ చేస్తున్నామో మారింది. ఏం ప్రింట్ చేస్తున్నాం అంటే, ఫస్ట్ రో లో 1 ప్రింట్ చేస్తున్నాం, సెకండ్ రో లో 2 ప్రింట్ చేస్తున్నాం. కాబట్టి ఇక్కడ సింపుల్ గా పర్సంటేజ్ డి ఎంపర్సెంట్లు ప్రింట్ అప్ లో ఎందుకు వస్తాయి, ఐ ని ప్రింట్ చేస్తే సరిపోతుంది. ఎందుకంటే ఫస్ట్ రో లో ఐ 1 ఉంటది, జే ఎంత మారినా 1 ఉంటది, సెకండ్ రో లో ఐ 2 ఉంటది, థర్డ్ రో లో ఐ 3 ఉంటది, ఫోర్త్ రో లో ఐ 4 ఉంటది, ఫిఫ్త్ రో లో ఐ 6 ఉంటది. కాబట్టి ప్రతిసారి ఐ ని ప్రింట్ చేస్తే నాకు అవుట్పుట్ వచ్చేస్తుంది. చూడండి ఒకసారి, వన్ టూ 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 త్రీ త్రీ ఫోర్ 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 ఫైవ్
ఎందుకంటే ప్రతి రో లో ఐ వాల్యూ కాన్స్టెంట్, జే వాల్యూ వేరీ అవుతుంది. ఐన అట్లా కాన్స్టెంట్ పెట్టి జేని వన్ నుంచి ఐ వరకు వేరీ చేస్తున్నా, వన్ నుంచి ఐ వరకు వేరీ చేస్తాం, ఐ కాన్స్టెంట్ ఉంచుతున్నాం. మళ్ళీ ఐ టూ అవుతుంది, మళ్ళీ వన్ టు ఐ వరకు, ఐ త్రీ అవుతుంది, మళ్ళీ జే వాల్యూ వన్ టు త్రీ వరకు, మళ్ళీ ఐ ఫోర్ ఉంటది, జే వాల్యూ వన్ టు ఫోర్ వరకు, ఇట్లా మనం వేరీ చేస్తూ ఉన్నాం. ఇంకొక అవుట్పుట్ చూద్దాం. Tell Goldie also. Now, ఈ అవుట్పుట్ రావటానికి మనం ఏం ప్రింట్ చేయాలి చెప్పండి. జే వాల్యూ ప్రింట్ చేస్తే వెరీ గుడ్. ఎందుకు జే వాల్యూ ఫస్ట్ రో లో వన్ ఉంటది, జే వాల్యూ సెకండ్ రో లో వన్ అవుతుంది, టూ అవుతుంది, నెక్స్ట్ థర్డ్ రో లో జే వాల్యూ వన్ టూ త్రీ అవుతుంది, ఫోర్త్ రో లో వన్ టూ త్రీ ఫోర్ అవుతుంది, ఫిఫ్త్ రో లో వన్ టూ త్రీ ఫోర్ ఫైవ్ అవుతుంది. సో ఇట్లా జే వాల్యూ మారుతుంటది కాబట్టి మీరు నేను చూసారా పర్సంటేజ్ త్రీ డి ఇచ్చాను అంటే కొంచెం త్రీ కేసులు వస్తాయి. సో ఇక్కడ ఐ బదులు జే ప్రింట్ చేస్తే చూడండి, వన్ వన్ టూ, వన్ టూ త్రీ, వన్ టూ త్రీ ఫోర్, వన్ టూ త్రీ ఫోర్ ఫైవ్, వన్ టూ త్రీ ఫోర్ ఫైవ్. So this is how we try to manipulate loops to get desired printout or output. Especially ఇప్పుడు ఈ నేను చెప్పిన ప్రోగ్రామ్ ఏదైతే ఉందో ఇది మీకు అరేస్ లో ఉపయోగపడుతుంది. అంటే మ్యాట్రిక్స్ ఉంటాయి కదా మనకి, మ్యాట్రిక్స్ ఎడిషన్, మ్యాట్రిక్స్ మల్టిప్లికేషన్ దగ్గర అసలు మ్యాట్రిక్స్ ని రీడ్ చేయాలన్నా రెండు ఫర్ లూపులు కావాలి, మ్యాట్రిక్స్ ను ప్రింట్ చేయాలన్నా రెండు ఫర్ లూపులు కావాలి. ఎందుకంటే మ్యాట్రిక్స్ లో టూ ఎలిమెంట్ రో అండ్ కాలమ్ ఉంటది, ఏఐజే వన్ టూ వన్ వన్ అనేది బాగా ఉపయోగపడుతుంది. జస్ట్ ఇదిలో నోట్ చేసుకుంటారా, చేసుకున్నారా ఆల్రెడీ? Over. Yes, ఒక నంబర్ ఇస్తే ఆ నెంబర్ ని రివర్స్ చేసి ప్రింట్ చేయాలి. మనం నిన్న మొన్న క్లాస్ లో సమ్ ఆఫ్ ద డిజిట్స్ క్యాలిక్యులేట్ చేసాం. ఈచ్ డిజిట్ క్యాలిక్యులేట్ చేసి ఈచ్ డిజిట్ ని బయటకు తీసుకొచ్చి ఆ డిజిట్ ని సమ్ కి యాడ్ చేసాం. ఇప్పుడు దాన్ని ఇంకొంచెం ఫర్దర్ ఎక్స్టెండ్ చేస్తే నంబర్ రివర్స్ రావాలంటే లాజిక్ ఏంటి? ఫస్ట్ లాజిక్ ఎట్లా చెప్పండి నాకు. లాజిక్ ఏంటి అంటే ఒక్కొక్క నంబర్ బయటికి తీయాలి,
ఫస్ట్ 6 దియాలి బయటికి నెక్స్ట్ 7 దియాలి నెక్స్ట్ 5 దియాలి ఇది మనకు తెలుసు ఎట్లా తీస్తాం మనం మనకు ఒక ఆపరేటర్ ఉంది ఏంటి అది ఏం ఆపరేటర్ అది డివిజన్ ఆపరేటర్ డివిజన్ ఆపరేటర్ నీకు రిమైండర్ ఇవ్వదు కదా మనం ఇప్పుడు 6 7 5 ఎట్లా బయటికి వస్తాయి రిమైండర్ తో బయటికి వస్తాయి కదా 576 mod 10 is equal to 6 నెక్స్ట్ డివిజన్ చేస్తాం 576 by 10 is equal to 57 57 mod 10 7 నెక్స్ట్ 57 by 10 5 5 mod 10 5 సో ఒక్కొక్క నంబర్ బయటికి తీసుకొచ్చాం పైన మొన్నటి ప్రోగ్రామ్ లో లాజిక్ ఏం చేస్తున్నాం ప్రతిసారి 2 స్టెప్స్ చేస్తున్నాం ఫస్ట్ గివెన్ నంబర్ పర్సంటేజ్ 10 రిమైండర్ అంటే లాస్ట్ డిజిట్ బయటకు వచ్చేస్తుంది దాని తర్వాత నెక్స్ట్ డిజిట్ బయటికి రావడానికి n by n is equal to n by 10 డిజిట్ ఇస్ ఈక్వల్ టు n పర్సంటేజ్ 10 n is equal దేనికి ఇది ఫర్ ఈచ్ డిజిట్ ఒక్కొక్క డిజిట్ బయటికి రావడానికి ఈ డిజిట్ బయటకు వచ్చిన తర్వాత ఇంకో నెక్స్ట్ నంబర్ రావాలంటే నంబర్ తగ్గిపోవాలి 576 కాదా 57 కావాలి అప్పుడు మనకి మనలో వస్తుంది సో n by 10 చేస్తున్నా ఈచ్ డిజిట్ బయటకు వచ్చింది 6 వచ్చింది 7 వచ్చింది 5 ఫస్ట్ 6 వచ్చింది తర్వాత 7 వచ్చింది తర్వాత 5 ఇది 675 చేయాలంటే ఎట్లా రివర్స్ నంబర్ రావాలంటే ఎట్లా ఏం చేయాలి వచ్చిన నంబర్ ని పెన్ చేసి పెన్ చేసుకోండి లాజిక్ చెప్పండి ఒక వేరియబుల్ తీసుకున్నాను ఎస్ అని ఎస్ ఇంటూ 10 ప్లస్ డి ఫస్ట్ డి ఈజ్ ఈక్వల్ టు 6 అవుతుంది ఫస్ట్ డి వాల్యూ ఎంత 6 సో ఎస్ వాల్యూ ఎంత అవుతుంది ఎస్ ఇంటూ ఎస్ 0 కాబట్టి 0 ఇంటూ 10 0 ఇంటూ 10 ప్లస్ 6 6 అవుతుంది నెక్స్ట్ టైం డి ఈజ్ ఈక్వల్ టు ఎంత అవుతుంది 7 అవుతుంది 7 అవుతుంది D is equal to 7 అవుతుంది D is equal to 7 అయినప్పుడు S ఏమ అవుతుంది 7 ఆల్్రెడీ 6 ఉంది S ప్లేస్ లో 6 వచ్చింది 6 into 10 60 plus 7 67 అవుతుంది నెక్స్ట్ D వాల్యూ 5 అవుతుంది 5 అవుతుంది S వాల్యూ 67 ఉంది S into 10, 6, 7, 67 into 10, 670 plus 5, 670, 5. Because we are using decimal system, pratisari each digit ni number ki number ni 10 to multi sum ni 10 to multiply jesi the number digit add jeste we'll get the reverse number. So we will implement this. This is the logic. Mundu program rase mundu meeri logic raskovali. మీరు ఈ లాజిక్ రాసుకుంటే అప్పుడు ప్రోగ్రామ్ రాయడం ఈజీ అది పుట్టిన ప్రోగ్రామ్ లోకి వెళ్ళిపోతే ఉపయోగం లేదు ఇప్పుడు అక్కడ నాకు ఐ వాల్యూ జే వాల్యూ ఇవ్వటం తెలుసు కానీ ఇక్కడ లాజిక్ అనేది ముందు రావాలి మనకి నేను చెప్పే ఈ లాజిక్ రావాలి అంటే మీరు మ్యాథ్స్ పజిల్స్ ఎక్కువ చేయాలి మీరు ఒక సాఫ్ట్వేర్ జాబ్ లో పోతే మీకు ఫస్ట్ రిటర్న్ టెస్ట్ పెట్టినప్పుడు మీకు ఎక్కువ పజిల్స్ ఇస్తారు సో మీరు మ్యాథమెటికల్ పజిల్స్ ఎక్కువ సాల్వ్ చేయాలి శకుంతలాదేవి బుక్స్ ఉంటాయి తర్వాత ఇంకా వేరే మ్యాథమెటికల్ పజిల్స్ అని చెప్పి ఉంటాయి సో వాటిని మీరు ఎక్కువ అంటే మన మైండ్ కి పదును పెట్టాలి ఇప్పుడు ఈ రోజుల్లో మన మైండ్ అనేది చాలా మొద్దు బారిపోయింది ఎంతసేపటికి మనకి ఫేస్బుక్ ఇన్స్టాగ్రామ్ ఈ సోషల్ మీడియా ఎక్కువైన పని నుంచి మనం ఆలోచించటం మానేశాం మన కళ్ళు చూడటానికి అలవాటు పడ్డాయి కానీ చదవటానికి ఆలోచించటం అనేది మనం మందగించింది బాగా అందరికి ఒకరికనే కాదు కాబట్టి మన మైండ్ షార్ప్ గా ఉండాలి అంటే చెస్ ఆడటం పజిల్ సాల్వ్ చేయటం కొంత థింకింగ్ మన మైండ్ కి వర్క్ పెట్టాలి ఇప్పుడు ఇప్పుడు నేనంటే మనకి ఆన్లైన్ క్లాస్ టైం లేదు కాబట్టి నేను ఎమ్మడమ్మట చెప్పేస్తున్నాను మీరు ఆలోచించాలి ఇది ఇలా రావాలంటే ఏం చేయాలి ఏముందో కొంతసేపు ఆలోచిస్తే ఎక్కడో ఒక ఆలోచన దడుతుంది
సో ఫస్ట్ మనం ఆలోచించడం నేర్చుకోవాలి. అది వస్తే ప్రోగ్రామింగ్ వచ్చేసినట్టే. నౌ ఇంప్లిమెంటింగ్ దిస్ ప్రోగ్రామ్ వి నీడ్, ఇప్పుడు మీరు చెప్పండి నాకు ఒక ఫర్ లూప్ చాలా, రెండు ఫర్ లూప్లు కావాలా? ఓకే వైల్ యూజ్ చేద్దాం. ఒక వైల్ కావాలా, రెండు వైల్ కావాలా? ఓన్లీ వన్ వైల్. వన్ వైల్ సరిపోద్ది, ఎందుకంటే మనకు రెండు లూప్లు అవసరం లేదు. సో ఇక్కడ ఫస్ట్ ఒక నెంబర్ అడుగుతాం, సో ఆ నెంబర్ ని ఎన్ అందాం, దాని తర్వాత ఆ రివర్స్ నెంబర్ ఎస్ అందాం, ఈచ్ టైం డిజిట్ వస్తుంది దాన్ని డి అందాం, ఏమన్నా ఉంటే తర్వాత చూద్దాం. ప్రింట్ ఎఫ్ ఎంటర్ అన్ ఇంటీజర్ స్లాష్ అన్ సెమికోలన్ స్కాన్ ఎఫ్ ఇంటీజర్ కాబట్టి పర్సంటేజ్ డి కామా అండ్ పర్సెంట్ ఎన్ నంబర్ ఎన్ అని పేరు పెడుతున్నాం. వైల్ ఇక్కడ ఎస్ అనేది జీరో ఇనీషియలైజ్ చేద్దాం. వైల్ సేమ్ లాజిక్, ఎన్ ఇస్ గ్రేటర్ దాన్ టెన్, ఎన్ ఇస్ గ్రేటర్ దాన్ సారీ జీరో, ఎన్ ఇస్ గ్రేటర్ దాన్ జీరో ఎందుకంటే ప్రతిసారి బయట ఎన్ చేస్తున్నాం కదా. మన పాత స్టెప్ పాత స్టెప్ లో ఏవి డి ఈజ్ ఈక్వల్ టు ఎన్ డిజిట్ బయటకు వస్తుంది. డిజిట్ బయటకు వచ్చిన తర్వాత ఎస్ ఈజ్ ఈక్వల్ టు ఎస్ ఇంటూ టెన్, టెన్ ప్లస్ డిజిట్ మనకు అట సమ్ వచ్చేస్తుంది. దాని తర్వాత ఎన్ ఈజ్ ఈక్వల్ టు ఎన్ బై టెన్. లాస్ట్ లో వీల్ ప్రింట్ ఎస్, ప్రింట్ ఎఫ్ రివర్స్ నంబర్ ఈస్ పర్సంటేజ్ డి స్లాష్ ఎన్ కామ. ఏం ప్రింట్ చేయాలి మనం? ఎస్ ప్రింట్ చేయాలి. So, enter an integer, let us give 675. Output em raavali? 576. ఒక్కొక్క డిజిట్ తీసుకోవటం, దాన్ని సమ్ యాడ్ చేయటం, సమ్ ని 10 తో మల్టిప్లై చేసి డిజిట్ పట్టుకోవటం. ఫస్ట్ సమ్ జీరో అనుకుందాం. దిస్ ఇస్ రివర్స్ నంబర్. ప్లీజ్ నోట్ డౌన్ దిస్ ప్రోగ్రామ్. ఎనీ డౌట్స్? డీబగ్ చేయడం ఉండిదా సార్? చేయొచ్చమ్మా, డీబగ్ చేయొచ్చు. ఏ ప్రోగ్రామ్ అయినా డీబగ్ చేయొచ్చు. మీరు చూపిస్తారా సార్? యా యా షూర్ షూర్. డీబగ్ చేస్తున్నాను. ఎంటర్ అన్ ఇంటీజర్ అని అడిగింది. నేను 6758 అని ఇచ్చాను. ఫోర్ డిజిట్స్ ఇచ్చాను. సో డీబగ్ రివర్స్ వచ్చేస్తుంది, ఆగట్లేదు అది.
breakpoint. I'll keep the breakpoint here. ఓపెన్ చేద్దాం దీన్ని డీబగ్ చేయడానికి ఎప్పుడేదో ప్రాబ్లం వస్తుంది ఓపెన్ చేద్దాం దీన్ని n is equal to డైరెక్ట్ గా నంబర్ ఇక్కడ నేను 6758 అని ఇస్తాను Just let me restart it again. ఎందుకో ఇది డీబగ్ ఎందుకో కావట్లేదు ఐల్ చెక్ ఇట్ అవుట్
Okay, we'll do it manually. N is equal to 3758. So D is equal to n percent 10. 3758 percent 10. How much? How much D will be? Will be 8. D will be 8. Okay. Next S. S is equal to 0. 0 into 10 plus 8. 8. N is equal to n by 10. 3758 by 10. It will become 375. Only 5 cost of the 375 greater than 0. 58. True. Kabatti D is equal to n percent 10. That means it will become 5. Now S is equal to 8 into 10. 80 plus 5. It will become 85. N is equal to n by 10. 375 by 10, it will become 37. 37 greater than 0, true ga avatti, malli ikkada kochi n percentage 10 ante, 37 percentage 10, it will become 7. S is equal to 85 into 10 plus 7, 857. 87. N is equal to n by 10 ante, 3 untadu. 3 greater than 0, true ga avatti, 3 percentage 10, 3. S is equal to 857 into 10, 8570 plus 3, 8573, zero. And n will become 0. While n is greater than 0, annangavatti, the loop will be gone and it will give you the output as 8573. So this is, and manam manual ga cheskuntene manaku correct ga artham avutadi ekkada manam em chestunnam ante. ఇప్పుడు ఈ ప్రోగ్రామ్ లో చిన్న ఎక్స్టెన్షన్ ఏంటంటే మొన్న ఒకరు చెప్పారు పాలిండ్రోమ్ అని చెప్పి. పాలిండ్రోమ్ అంటే ఏంటి? పాలిండ్రోమ్ పాలిండ్రోమ్ అంటే ఏంటి? రివర్స్ అన్నా ఎటు నుండి చూసినా ఎటు నుండి చూసినా సేమ్ ఉంటుంది. పాలిండ్రోమ్ అంటారు కదా, తెలుగులో వికట కవి అనే పదం తీసుకున్నారు అనుకోండి. కొంచెం చదివినా అర్థం చదివినా ఒకటే. కిటికీ కిటికీ అనే పదం ఎటు నుండి చదివినా అర్థం చదివినా ఒకటే. సో చరిత్రలో ఏం చెప్తారంటే, దేవుడు ఆడమ్ ని ఈవ్ని క్రియేట్ చేసినప్పుడు ఆడమ్ చెప్పాడంట ఏమని, మేడం మేడం ఐ ఆమ్ మేడం. మీరు ఇప్పుడు చూడండి, మీరు ఇట్టు చదివినా అట్టు చదివినా ఒకటే. మేడం ఐఎమ్ మేడం, మీరు ఇట్టు చదివితే మేడం ఐఎమ్ మేడం. దీన్ని ఏమంటారు అంటే పాలిండ్రోమ్ అంటారు. అట్లాగే నంబర్స్ లో కూడా ఒకవేళ సేమ్ రివర్స్ నంబర్ అదే నంబర్ అయితే, ఫర్ ఎగ్జాంపుల్ మీరు 575 ఇచ్చారనుకోండి, రివర్స్ వస్తే ఏమొస్తుంది? 575 వస్తుంది. సో ఇచ్చిన నంబర్ పాలిండ్రోమా కాదా చెక్ చేయాలి. అంటే ఈ ప్రోగ్రామ్ ఎలా మాడిఫై చేయాలి మనం? ఎట్లా రివర్స్ కనుక్కుంటున్నాం, ఎట్లా మాడిఫై చేయాలి? లాస్ట్ లో ప్రింట్ ఆఫ్ రివర్స్ కాకుండా n equal to s అయితే ఓకే. ఇఫ్ n equal to s అయితే ప్రింట్ ఎఫ్ ఒకవేళ ఆ నెంబర్ కూడా ప్రింట్ చేయాలి అంటే గివెన్ నంబర్ పర్సంటేజ్ డి పాలిండ్రోమ్, అది నెంబర్ ఎన్ ఎస్ రెండు సేమే కాబట్టి ఎన్ ఇచ్చిన పర్లేదు. కాబట్టి ఇక్కడ చిన్న ప్రాబ్లం ఏంటంటే పిల్లలు, మనం ఎన్ ని ఎన్ లాగా ఉంచట్లా, ప్రతిసారి ఎన్ డివైడ్ చేసి ఎన్ జీరో చేస్తున్నాం అవునా? మనం ఇచ్చిన ఎన్నుని ఎన్లా ఉంచట్లే, మనం ప్రతిసారి ఎన్నుని ఏం చేస్తున్నాం, బై టెన్ చేసుకుంటూ పోతున్నాం. సో మనకు లాస్ట్ లో ఎన్ అనేది జీరో అయిపోతుంది. మరి ఏం చేద్దాం, అర్థమైందా నాకు నా క్వశ్చన్? అర్థమైందా మనకి ప్రాబ్లం ఏమైతుంది? ఎన్ వాల్యూ మనం ఆటోమేటిక్ గా జీరో చేస్తుంది. సపోజ్ 575 ఇచ్చా అనుకోండి,
n value 0 అయిపోతుంది మరి ఏం చేద్దాం సింపుల్ ఏముంది సో ఇంట్ బదులు వేరేది పెట్టొచ్చు కదా సార్ ఇంట్ బదులు వేరేది పెట్టొచ్చు కరెక్ట్ పెట్టొచ్చు ఎందుకు మనము ఆ n ని వేరే దాంట్లో స్టోర్ చేసుకుందాం లాస్ట్ లో దాన్ని కంపేర్ చేద్దాం చేద్దాం అంతవరకు ఎందుకు ఆలోచించాలా ఎన్ రాగానే ఎన్ ఇంకొక ఇంకొక దాంట్లో కూడా స్టోర్ చేసుకుందాం ఎం అనే దాంట్లో మన ఎం అట్లా కదలకుండా ఉంటది ఇఫ్ ఎం ఈజ్ ఈక్వల్ టు ఎస్ ద గివెన్ నంబర్ ఇస్ అ పాలిండ్రోమ్ ఇక్కడ ఏదో ఇక్కడ ఎం డిక్లేర్ చేయలేదు ఎం డిక్లేర్ చేద్దాం ఇక్కడ డి పక్కన నేను ఫుల్ స్టాప్ పెట్టాను సెమీ కాలన్ పెట్టా కామా పెట్టాలి ఫుల్ స్టాప్ పెట్టాలి ఎంటర్ అన్ ఇంటీజర్ నౌ ఐ విల్ గివ్ 575 ద గివెన్ నంబర్ 0 ఇస్ అ పాలిండ్రోమా ఒక ఎన్ పెట్టాను కదా అక్కడ నేను మన ఎన్ కాకుండా ఇక్కడ ఎం పెట్టాలి So enter an integer. For example, 676. The given number 676 is a palindrome. Palindrome kaakunda iddam. Let us say 276. Process returned 276. Not palindrome. But condition raayale kada. మనం కండిషన్ రాయాలి ఎల్స్ ఎల్స్ కండిషన్ రాయాలి ఎల్స్ ప్రింట్ ఎఫ్ ఇస్ నాట్ ఎ పాలిండ్రోమ్ గివెన్ నంబర్ ఇస్ నాట్ ఎ పాలిండ్రోమ్ ఎ గివెన్ నంబర్ పర్సంటేజ్ డి ఇస్ నాట్ ఎ So that's it for today. Tomorrow we will do some more programs and loops and then we'll move on further. Note chesukunara? Atlage characters kuda manam palindrome cheyali. Sir. Cheppamma. Kindaki scroll cheyandi sir program raasukundam. Okay. మీరు ఒకసారి మళ్ళా ఈవినింగ్ ఈ ప్రోగ్రామ్స్ అన్ని ఓన్ గా సొంతంగా రాయగలిగితే మీకు ఆల్మోస్ట్ అలా వచ్చినట్టే లేదా ఒక సొంతంగా రాయలేకపోయినా మళ్ళీ ఒకసారి మీరు చూసన్నా ఒకసారి ప్రాక్టీస్ చేయండి ఒకసారి చూసి బుక్ మూసేసి చూడకుండా రాయటానికి ప్రాక్టీస్ చేయండి అప్పుడే మీరు ప్రోగ్రామింగ్ వస్తుంది లేకపోతే మీరు విన్నది వేస్ట్ అవుతుంది నేను చెప్పింది వేస్ట్ అవుతుంది సార్ యా మళ్ళీ ఆఫ్టర్నూన్ క్లాస్ ఉంటుందా లేదు లేదా సార్ లేదు